މީ އަނެއްކާވެސް ބައިވަރު ބަދަލުތަކެއް އައިސްގެން ތަންތަނުގަ ތިބި ބޭފުޅުންގެ ގޮތަށް ބަދަލުވެގެން، އަނެއްކާ އަލުން މަސައްކަތް ބައްޓަން ކުރަން ޖެހިގެން ގޮސް އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ދުވަހެއް ގެއްލިގެން ދާނެ. އެކަ ބައެއް ކަހަލަ ހިތްހަމަނުޖެހުންތައް ވެސް ހުންނާނެ. އެހެން އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރައްވާ ބޭފުޅުން ކަމަށް ވަންޏާ މަސައްކަތު، މިހާރު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ އެ ތަންފީޒު ކުރަން ބޭނުންވާ ސިޔާސަތު ތަންފީޒު ކުރުމުގެ ދައްޗަކާ ކުރިމަތިނުލަންޏާ ކޮންމެހެން ބޭފުޅުން ބަދަލު ކުރާކަށް ނުޖެހޭ. ކުރަން ޖެހޭ ތަންތަން ކުރަން ޖެހޭނެ. ދެން އެކަމާ ހަވާލުވެ ހުންނެވި ބޭފުޅަކު އޭގެ ޖަޖްމަންޓް ނަންގަވާނެ ދެއްތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ދެންމެ ވާހަކަ ދައްކާލާ މިއަދު ރާއްޖެ މިއާ ސިޔާސީ ބަދަލުތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނީ. އަޅުގަނޑާއެކު މައުލޫމާތު ގެނެސްދިނުމަށް ބައިވެރިވެވަޑައިގަތީ އަޙްމަދު ތަސްމީން ޢަލީ، ޑީއާރްޕީގެ ލީޑަރ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ މިއަދު ސިފައިންނާ ފުލުހުން ދީފަވާ ސްޓޭޓްމަންޓެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލުކޮށް، މި ބައްދަލުވުމަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު މި ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، ރައީސުލްޖުމްހޫރިއްޔާ ދެ މަގާމަކަށް ބޭފުޅުން އައްޔަން ކުރައްވާފަ ވާތީ، އެކަން ތިބޭފުޅުން ދަންނަވާލުމަށާ، އަދި އެ ދެ މުއައްސަސާއިން ރައްޔިތުންނަށް ހާމަކުރަން ބޭނުންވާ ބައެއް މައުލޫމާތު ހާމަކުރަން ބޭނުންވާތީ. އެގޮތުން މިއަދު ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޖައްސާފައިވާ މަގާމަކީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ އެކްޓިން ޗީފް އޮފް ޑިފެންސް ފޯސްގެ މަގާމަށް ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ޝިޔާމް އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެކްޓިން ކަމިޝަނަރެއްގެ މަގާމަށް ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޢަބްދުﷲ ފައިރޫޝް. އަދި މި ދެ ބޭފުޅުން އެ ދެ މުއައްސަސާގެ ފަރާތުން ދެ ސްޓޭޓްމަންޓެއް ނެރުއްވާނެ. އެއަށް ފަހުގަ އަޅުގަނޑުމެން މި ޕްރެސް ކޮންފަރެންސް އަޅުގަނޑުމެން މިއަދު ނިންމާލާނެ. އެހެންވެ އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ދަޢުވަތު އަރުވާނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ޗީފް އޮފް ޑިފެންސް ފޯސް، އެކްޓިން ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ޝިޔާމް އެ މުއައްސަސާއާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް ހާމަކުރަން ބޭނުންވާ މައުލޫމާތު ހާމަކުރުމަށްޓަކައި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާޢީ ބާރުގެ ފަރާތުން މިއަދު މި ބޭއްވޭ ނިއުސް ކޮންފަރެންސަކީ، މާތްވެގެންވާ އިސްލާމް ދީނާއި ރާއްޖޭގެ ގާނޫނީ ވެރިކަން ހިމާޔަތްކޮށް، ގައުމުގެ އަމަން އަމާންކަމާއި ރައްޔިތުންގެ ސުލްހަ މަސްލަހަތުކަން ގާއިމްކޮށް، ރައްކާތެރިކުރުމަށާއި، ރައްޔިތުންގެ ހިދުމަތުގަ ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާޢީ ބާރު ސާބިތުކަންމަތީ ދެމިއޮތްކަން އަންގައިދިނުމަށްޓަކާ ބޭއްވޭ ނިއުސް ކޮންފަރެންސެއް. އަޅުމެން ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާޢީ ބާރުން ގައުމުގެ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން އެދެނީ، މިފަދަ މުހިއްމު ދަނޑިވަޅެއްގަ ހުރިހާ ފަރާތްތަކުން ވެސް ގައުމީ މަސްލަހަތު އިސްކުރުން އަދި ރާއްޖޭގެ ގާނޫނު އަސާސީއާއި، ގާނޫނުތަކާއި، ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުން. އަޅުމެން ދެކެނީ އެންމެ ފަރުދަކަށްވުރެ ގައުމު އިސްކުރުން މުހިއްމުވާނެ ކަމުގަ. އަދި ވަކި ސިޔާސީ ޕާޓީއަކަށްވުރެ ނުވަތަ އަމިއްލަ ފަރުދެއްގެ މަސްލަހަތަށްވުރެ ގައުމަށް އިސްކަން ދިނުން ގައުމުގެ އެންމެހާ ފަރުދުންގެ މައްޗަށް އޮތް ގައުމީ ވާޖިބެއް ކަމުގަ. އަޅުމެން އުއްމީދު ކުރަނީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މި މުއައްސަސާގެ ކަންކަމަށް ލިބެމުންދާ އެހީތެރިކަމާއި އެއްބާރުލުން ކުރިމަގުގައިވެސް ލިބިގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދަށްވުރެ ފަހި މުސްތަގްބަލެއް މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން، ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ ޢަބްދުﷲ މުޙައްމަދު ވަނީ މިއަދު ދޫކޮށްލައިފަ. ހުރިހާ މީޑިއާގެ ފަރާތްތަކަށް މި ނިއުސް ކޮންފަރެންސަށް ވަޑައިގެންދެއްވީތީ އެމްއެންޑީއެފްގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު ދަޢުވަތު އަރުވާނީ އެކްޓިން ކަމިޝަނަރ އޮފް ޕޮލިސް، ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޢަބްދުﷲ ފައިރޫޝަށް އެ މުއައްސަސާގެ ސްޓޭޓްމަންޓް އިޝޫ ކުރެއްވުމަށް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތައް ހައްދަވާ ބޮޑުކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އާދެ، ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފާއިތުވެދިޔަ ވިއްސަކަށް ދުވަހަކީ މި ގައުމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާދިޔަ ދުވަސްތަކެއް. ސިޔާސީ ގޮތުން އައި ހަލަބޮލިކަމުގަ މިވަނީ ވަރަށް ގިނަ ބައެއްގެ ޖާނާ މާލަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ. ވެރިކަމެއްގެ ދައުރު ހަމަނުވަނީސް ހިނގާދިޔަ ކަންތައްތަކާއެކު ވެރިކަން ނިމި ގައުމު މިވަނީ ވަރަށް ޚުޠޫރަތްތެރި ދަނޑިވަޅެއްގަ. މިދަނޑިވަޅުގަ އަޅުގަނޑުމެން ވިސްނަންވީ ގައުމު ދެމިއޮތުމަށްޓަކާ އަމަން އަމާންކަމަކީ އެންމެ މުހިއްމު ކަންތައްތައް ކަމުގަ. ސިޔާސީ ގޮތުންނާ އެހެނިހެން ގޮތުން އުފެދިފައިވާ ޖަޒްބާތްތައް އެކަހެރިކޮށް، މިވަގުތު ވިސްނަންވީ ގައުމުގެ މުސްތަޤްބަލާމެދު. ބަދަލު ހިފުމާ ޖެއްސުން ކުރުމުގެ އެއްވެސް ރޫހެއް މިދަނޑިވަޅުގަ ގެންގުޅުމަކީ އެއްވެސް ގޮތަކުން ގައުމަށް ފައިދާވާނެ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް ހުރުމަތްތެރިކޮށް ހިތާ، އެކަކު އަނެކަކުގެ ހައްގުތައް އިޙްތިރާމް ކުރުމަކީ ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާއެއްކަމުގަ ހަދަން އެބަޖެހޭ. މި ލޮބުވެތި ވަޠަން މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން މެދުގަ ހުންނަ ބައެއް ތަފާތުތައް އެކަހެރިކޮށް، ގައުމިއްޔަތުގެ ރޫހުގަ މަސައްކަތް ކުރުން ވަރަށްވެސް މުހިއްމު. ހުރިހާ ރައްޔިތުން ވެސް މިދަނޑިވަޅުގަ ވިސްނަންވީ އެއްބައިވަންތަކަން ވަރުގަދަކޮށް، ގައުމާއިގެން ކުރިއަށް ދިއުމަށް. ގައުމުގެ އަމާންކަމާ ސުލްހަ މަސަލަސްކަމަށް ބުރޫއަރާނެ ފަދަ އެއްވެސް ކަމެއް ވިޔަނުދިނުމަށްޓަކާ ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް. ދިވެހި މުޖްތަމަޢުގެ އަމާން އަމާންކަން ދެމެހެއްޓުމަށްޓަކާ ގާނޫނީ ގޮތުން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އިޚްލާޞްތެރިކަމާއެކު ކުރުމުގަ ފުލުހުން އަބަދުވެސް ދެމިތިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ގާނޫނުތައް ނެގެހެއްޓުމަށްޓަކާ ފުލުހުން ފަސްނުޖެހި ދެމިތިބޭނަން. މި ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން މާލެއާ އަތޮޅުތަކުގެ އަމަން ބެލެހެއްޓުމަށްޓަކާ ސިފައިންނާ ފުލުހުން މިރޭން ފެށިގެން ހާއްސަ ހަރަކާތްތަކެއް ހިންގާނެ. އެގޮތުން ދައުލަތާ ފަރުދުންގެ މުދަލާ މުޖްތަމަޢުގެ ރައްކާތެރިކަމަށްޓަކާ އަޅަންޖެހޭ އެންމެހާ ފިޔަވަޅުތައް އަޅަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކޮށް މި އަރުވަނީ ހަމަހަމަކަމާ ތެދުވެރިކަމާއެކު ޕްރޮފެޝަނަލީ ކެރިގެން ފުލުހުން މަސައްކަތްކުރާނެ ވާހަކަ. އަދި ސިޔާސީ އޮއެވަރެއްގަ ޖެހި އެއްވެސް ފަރުދެއްގެ ހައްގަކަށް ފުލުހުން އަރާ ނުގަންނާނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ހުރިހާ ރައްޔިތުންނަށް ދެން. މިދަނޑިވަޅުގަ ފުލުހުންގެ މަސްއޫލިއްޔަތާ ވާޖިބު އަދާކުރުމަށްޓަކާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ އެއްބާރުލުމާ އެހީތެރިކަން ދިވެހި ފުލުހުންނަށް ދެއްވުން އެދި ދަންނަވަން. މިގޮތުން ރޭގަނޑު ހާއްސަކޮށް ދަންވަރުގެ ވަގުތުތަކުގަ ކަމެއްނެތި މަގުމަތީގަ ނޫޅުއްވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ތިބޭފުޅުން ތިދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އާދެ، މިހިސާބުން މި ޕްރެސް ކޮންފަރެންސް ނިމުނީ. އެހެން ނަމަވެސް، ކާރި މުސްތަޤްބަލެއްގަ ތިބޭފުޅުންނަށް ބޭނުންފުޅުވާ ސުވާލުތަކާ އެކު އަދި އިތުރު ކޮންފަރެންސެއް، ޕްރެސް ކޮންފަރެންސެއް ބާއްވަން. އަދި އެއްފަހަރު ވަޑައިގެން ދެއްވީތީ ޝުކުރު އަދާކުރަމުން ނިންމާލަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ދެންމެ މި ގެނެސްދިނީ ދިވެހި ސިފައިންނާ ފުލުހުން ގުޅިގެން މިރޭ މީޑިއާއަށް ދެއްވި ސްޓޭޓްމަންޓެއް. ސްޓޭޓްމަންޓުގަ ފާހަގަކުރެވުނު ކަންތައްތަކުގެ ތެރޭގަ ދެ މުއައްސަސާއިން ވެސް، ސިފައިން ވެސް ފުލުހުން ވެސް ވަނީ ރާއްޖޭގެ އަމަން އަމާންކަން ބެލެހެއްޓުމުގަ އެ ދެ މުއައްސަސާ ވެސް ދެމި އޮންނާނެ ކަމުގެ ޔަގީންކަން އަރުވާފަ. އަދި އަމަން އަމާންކަން ގެއްލޭ އެއްވެސް ކަމަކަށް އެއްވެސް ބޭފުޅަކު ހިތްވަރުދީ އަދި އެފަދަ އެއްވެސް ކަމެއް ނުކުރުމަށް ދެ މުއައްސަސާއިން ވެސް މިހާރު މިވަނީ އަންގާފަ. އާދެ، އަޅުގަނޑުމެން ދެންމެ މި ގެނެސްދިނީ ކުރިން ވެސް ދަންނަވާލިހެން ސިފައިންނާ ފުލުހުން ގުޅިގެން މީޑިއާއަށް ދެއްވި ސްޓޭޓްމަންޓެއް. މިހާ ހިސާބުން އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން.